확실한 용의자를 특정했습니다. 박 사장 아들이요. 군과의 전면전이 될 수 있어. 강력한 창 없이는 안 돼. 어떠한 방패도 뚫을 수 있는 창 말씀이시죠? 여기 있습니다. 검사장을 벌줄 수 있는 사람이 누굴까 생각했는데 왜 내가 아무것도 모를 거라고 생각해? 범인 만들려면 만들 수는 있어. 하지만 왜? 왜 해결이 아닌 종결을 택했을까? 왜?